이게 만삭 임산부의 진짜 일상. 무겁다. 코 골면서 잘만 자던데? 에? 내가? 도레미파솔라니도. 오늘은 제가 만삭 임산부의 삶을 한번 공유해 보려고 합니다. 임신 중에는 항상 왼쪽으로 누워서 자는 게 좋다 이런 말들을 정말 많이 하세요. 똑바로 누우면 허리가 뜨고 아예 무게 때문에 허리가 눌려서 허리에 무리가 되게 많이 가는 자세라고 해요. 그래서 보통 똑바로 누워 자지 말라고 말을 많이 하는데 임신 중기 때까지는 저는 한쪽으로 누워서 많이 잤었어요. 베개를 이렇게 다리 사이에 끼고 베개 하나를 더 껴안고 잤었는데 그때는 그게 전혀 불편하진 않았었거든요. 근데 이제 만삭이 되고 나니까 누워있는 그쪽의 척추들이 다 아프더라고요. 왼쪽으로 누워있으면 왼쪽 등짝이 허리가 너무 아프고 이런 식으로. 그래서 저는 요즘 자기 전에 남편한테 마사지를 해달라고 많이 해요. 한쪽으로 누운 다음에 나 마사지 좀 해줘 이러면 남편이 하는 말은 등짝 아니면 허리? 물론 등짝부터 허리 꼬리뼈까지 다 마사지를 해주긴 하는데 그래도 가장 뭉쳐있고 가장 아픈 쪽을 많이 풀어주다 보니까 그런 질문을 하더라고요. 저는 똑바로 자는 게 훨씬 허리가 덜 아프고 옆으로 누워있는 게 오히려 더 힘들어서 알아보니까 자기가 편한 대로 자는 게 좋다고 하더라고요. 그대로 누워 자기 시작을 했어요. 침대가 잘 받쳐줘서 그런지 무리가 없더라고요. 그런데 요새는 아기가 나를 누르고 있는 느낌이 그대로 오롯이 다 전달이 돼서 와 무겁다 이런 느낌이 확실히 들더라고요. 그러다 보니까 어떤 자세를 하고 잠을 자도 깊게 잘 못 자고 허리가 아프고 등짝도 아프고 어쩔 수 없는 만삭 임산부의 삶인 것 같습니다. 잠에 대한 얘기를 좀 더 해볼게요. 중간에 화장실 한번 꼭 간다고 했잖아요. 근데 화장실을 갔다 와서도 초기 때는 늘 잠을 잘 잤어요. 화장실을 막 5번도 가고 이랬었는데 그래도 다시 바로 잘 수가 있었거든요. 요새는 가끔 화장실 한번 갔다 오고 나면 정신이 너무 말짱하게 확 깨버려서 몸은 피곤한데 잠이 안 와요. 그렇게 해서 다시 잠에 못 든 경우가 꽤 있습니다. 그리고 잠이랑 관련된 또 한 가지 증상이 생겼는데요. 바로 코골이입니다. 남편이 저한테 코를 곤다는 거예요. 저는 원래 코를 안 골거든요. 코를 오히려 고는 사람은 남편인데 남편이 저한테 코를 곤다고 하니까 코 골면서 잘만 자던데? 이렇게 하길래 에? 내가? 처음엔 진짜 장난인 줄 알았어요. 근데 남편 표정이 너무 진지한 거예요. 되게 크게 골던데? 막 이러더라고요. 정말 곤다는 거예요. 내가 무슨 코를 골아? 하고 검색을 해봤는데 임신 후기 코를 고는 경우가 많아진다고 하더라고요. 대학 연구팀의 결과에 따르면 임신한 여성 중에서 코를 고는 사람은 41%, 임신하지 않은 사람 중에서 코를 고는 사람은 17%로 2배 이상 차이가 날 만큼 임신하고 나서 코골이가 생기는 경우가 많은 것 같아요. 그래서 제가 코를 골게 되면 영상을 찍어달라고 했는데 제가 잠 자다가도 워낙 예민해서 카메라 소리만 들리면 바로 뒤척거리고 깨버려서 아직 영상을 못 찍었거든요. 영상을 찍게 되면 꼭 올리겠습니다. 그리고 남편이 갈수록 코를 더 세게 곤다고 하더라고요. 남편이 그렇게 말을 해주고 나서 얼마 전에 코를 골다가 나 이렇게 코 고는구나 하고 저 스스로 들은 적이 있어요. 나 진짜 코 고는구나 이렇게 느끼면서 잠을 잤답니다.